繼續關心桃園璞園領航員籃球明人籃球球星周儀翔，進前是拒絕酒測，予警方罰十八萬，吊駕照嘛予扣車。伊昨昏發出聲明對外回失禮，嘛表示伊已經離開球隊，終止合約。伊若坐共車予伊載新北國王球星李正如，起碼是予伊的球隊罰50萬。這台停佇咧路邊白色的轎車，駕駛因為若開車若用手機仔，予警察掠著。有帶身份證嗎？OK，你不可以邊邊開車邊使用手機啊！佇講話時陣，警方發現車內酒味誠重，欲做酒測，但是駕駛無願意配合，予警察開一張十八萬的罰單，吊照閣扣車。 10年內如果違反第二次的話，要處36萬；第三次的話要再加18萬。這位駕駛是33歲，佇咧 PLG 桃園璞園領航員的球星周儀翔，坐佇隔壁的乘客是 TPBL 新北國王球星呂靜茹。周然拒絕接受酒精吐氣濃度測試，後續警方依道路交通處罰條例予以製作拒絕酒測罰單，當場吊扣汽車牌照，並將汽車移至保管場。鬧出這件代誌了，周儀翔催告案發聲明道歉，講家己做出上䆀示範，已經自請離隊，領航員也同意自現主時開始終止合約。雖然這馬法律並無法規對拒絕酒測的公車乘客連坐處罰，但是呂靜茹也道歉，講伊無盡力義務督促他人，伊所屬的國王球團也共處罰，罰伊50萬。記者綜合報導。